各位聽眾朋友，歡迎轉來到咱議案之聲少年人的閒語廣播電臺。咱這個節目呢，是受著咱這個國家語言整體發展方案補助哦的一個 podcast。啊，頂一集呢，咱請著英語吼來做伙來講這個咱台中佮嘉義𪜶的這個學道鬥陣兄弟仔哦是按怎𪜶的生態差不多是按怎一情形。啊，這集呢，就欲來請英語講伊家己。吼，最近到底咧無閒啥物代誌？這應該有10冬吼。無遮爾久。無，那我哪會感覺講你應該有無閒有10外冬啊？無，無遮爾久，伊五六冬爾。五六冬，哇塞！啊，你五六冬做的代誌，就感覺予人感覺應該愛做十外冬啊？是按怎會按呢咧？應該講，因為我本身毋是彼個朗讀比賽出來的，啊，我毋是彼種語文競賽出來，所以我會感覺講，啊，我佇學校已經遮疲勞啊，我想愛做一種人感覺連娛樂攏愛予你教育的物件，我無佮意這个物件啦。嘿啊，啊，所以彼陣仔我會落來做台語指導，其實嘛是一個機緣啦。因為彼陣仔阮母仔就想講，啊，你讀台語系，無你後擺嘛毋知欲創啥啊，無你教冊好啊。哦，是為教冊開，啊，毋過你毋是真正的教冊，你是做台語指導。啊，台語指導，伊的這個工課差不多是有幾種工課愛做？台語指導伊佮教冊較無仝的所在是，咱可能若是教冊，咱就是一步一跤印，共教材內底的物件攏教學生嘛。啊，毋過你若做台語指導，你來的學生是程度攏無仝款的。啊，程度無仝款的，你無可能講啊，我愛摕一本辭典，抑是摕一本冊，我較有法度共你開講啊。對啊，因為你若講像這馬收彼一寡辭典啊，伊會感覺哦，教典無收哦，毋對，你講這毋對。啊，毋過佇阮台語指導的工課範圍內底，阮就是愛去解決教典無收，抑是講一寡書面語無收的物件，用電調的方式。比如講，阮以早的經驗累積，抑是講阮去做一寡田調，啊，去當地所在做一寡田調，共彼个物件紮轉來，啊，來證明講有哦，人民間就是有這種講法。因為像白話字這派，𪜶其實是傳教士，抑是講𪜶教友內底會用的白話字，有一寡用語是民間可能像阮阿嬤一世人，伊嘛毋捌講濟濟。對啊，啊，毋過你這馬去學校，彼台語老師攏會共囡仔講，很多就是濟濟，無哦無哦，阮阿嬤從來一世人攏袂講濟濟。我伊會嘛毋捌講真對，濟。真濟，嘿，足濟。這就是教學學術佮彼个咱真正有咧使用的差別。閣有彼个誠做，誠做一誠个台做我嘛無啥愛嘿啊用，無咧因為你用這个字講出去，你寫落來可能人看有，毋過你講出去，人可能聽無。對。哦，那啊，就是講用這个方式啦，啊，若是有欲拍片的啦，欲寫台文冊的啦，欲寫尪仔冊，欲寫繪本的，都愛請你來共指導，對無？對，通常攏是因為伊這物件伊就袂講是一定愛佇課堂上用嘛。啊，像我進前拄出的彼本彼个春光雜賣字。嘿，春光雜賣字彼本啊，我內底有用足濟詞是我家己做田調，抑是講我家己的生活經驗來做出來。我彼陣仔咧做彼本的時陣，我攏共，因為阮弟弟佇彼个彦斌大哥遐咧做工課嘛，我攏共伊講，欸，恁彦斌大哥佮彼楊貴敢有熟似哈？我足想欲知影這个人到底彼陣仔到底是啥物個性，因為每一個人無仝的個性，寫出來的物件就是會無仝款。對。啊，閣有你會當為伊的一寡日記內底啊，抑是講伊寫的作品內底去觀察講這个人。因為我彼陣仔錄楊翠老師的 podcast 的時陣啊，我無發現著講，𪜶兩个的個性有啥無仝款。楊翠佮誰？楊翠佮彼个楊奎，因為楊奎，對對對，因為咱攏知影講，哦，伊可能是伊佇作品內底可能是一個啥物款的人。啊，毋過你佮楊翠老師比起來，欸，敢若閣無啥，你掠無啥有法度共彼个形象鬥起來的一寡線索。所以你著愛用真濟資料去共這个人真正鬥起來。所以做譯稿的時陣，我就會感覺講，而且彼譯稿大部分攏是伊的家私。對對對。啊，你寫批總無可能像講咱咧寫作文，彼个開口，彼个手落去寫。咧寫批時陣無想著講伊的批叫人公開。對，彼是無，彼閣無出版的彼種的。嘿，無彼个心情啦，無想講有一工會變做按呢。對對對對對對。哦，就是講，這个春光雜賣字其實楊貴佇我，我佇學校教彼个小說嘛，啊，小說逐年彼小說內中，欲請𪜶讀的小說，攏愛我攏會改，小可改者啊。今這這這个學學期學差不多讀八篇啦、10篇啦，啥物話啊？毋過有一篇一定袂改，就是楊貴宋報父彼篇。哦，對對對。因為我感覺這是一個咱，伊雖然伊本底是用日語寫的，啊，毋過伊寫的這个環境也好，故事也好，其實咱台灣文學的一個起點啦，一個真重要的起點。啊，學生仔對這个開始讀，就知影講，哦，日本時代的日本人佮台灣人的處境，其實是好野人佮善食人的處境是其實是仝款意思的，無講好野人的日本人就按怎拄按怎，啊，善食人的日本人就按怎拄按怎。啊，楊貴其實伊就有這个觀察的能力，才會當共這个小說寫甲遮爾仔講。共彼个時代的彼个環境共展現出來按呢。對。對啊，啊，春光雜賣字其實就是會當做研究楊貴的另外一个這个文本嘛，對無？對對對對對，因為伊內底真濟名詞，伊其實是有一寡隱喻的。哦吼。對對對，伊是有一寡隱喻的，啊，這隱喻佮時代，抑是講佮伊寫作的背景，其實有足濟攏有相關的。嘿，啊，你若講你是國中，抑是高中，可能華語逐家有讀過一篇叫做《壓不扁的玫瑰》。嘿，對。伊就是這篇《壓不扁的玫瑰》共譯做台語的。對。哦，啊，除了講這个出版啦吼，閣有影視對無？影視咧拍片的時陣，你嘛愛做指導。啊，拍片你是𪜶咧寫劇本的時陣，你就愛開始做工課，抑是講到現場的時陣，你嘛愛綴咧到現場去？嗯，阮其實是比劇本出來予阮進前閣較早，就愛做工課啊。你若講欲規套攏包，一條龍這種規套攏包，你就是佇劇本出來進前，可能佮導演、佮翕的團隊溝通，講，啊，恁的演員，阮愛小了解一下，逐家台語程度按怎，抑是講現場的工作人員台語程度按怎？啊你，你知影了，恁就你就去問講，啊，恁團隊有啥人有上課的需要？對。啊，咱上課這个需要，時間有長有短，愛看指導看按怎掠，伊接的是啥物類型？你若講是閣較古早的，咱古早的人講的毋是咱這種，咱這擺這種語法嘛。就是最近著獎彼部，對無？嘿，對對對，所以你就是愛去煞轉去以前彼个時代，可能𪜶按怎講，啊你就愛按怎按怎用彼个時代用語來調整𪜶的台詞，按呢較會接近彼个時代。啊，你啊，毋過你遮少年，你嘛揣著彼个時代𪜶的用語呢？咱愛倒揣。你愛倒揣，你倒揣的人可能是哦，阮因為阮足時驚單調的。我佮其他學者較無仝款的所在是，我較注重單調。因為單調這个物件，就是伊會使共一个形體經烏立體。你就無可能講是為冊內底，敢若佇厝佇厝咧編，啊編一寡冊，哦，你就欲共一个物件哦類推啊，抑是講啥物碗糕，你就欲共抾抾起來，彼是無可能的。因為你可能問問問問10組，有一組是例外。啊，彼个例外你著愛共伊提出來，伊是按怎是例外？你較有煞轉去講，哦啊，原來單調的資料，伊真正的面貌是按怎？對，所以我是足注重單調的人，我就會去想講，對吼，啊，阮枋頭仔較大，阮家族較大嘛，阮家族較大到啥物程度呢？大到我是配音員，啊，我的毋知影偌遠偌遠偌遠的阿姑嘛是配音員。攏予恁家族趁去就對。對，所以我會去揣𪜶，可能哦，恁這派的出去有搬出去，啊，恁去透著彼个所在的用語，抑是講咱本來咱這爿的是按怎講，啊，你去外口透透的，抑是講你攏無佇外口透，彼差別是按怎？對，我就為這个資料去送嘛。啊，上上基本上基本的，就是因為我是我閣有予阮阿祖帶著幾冬啊。你啊啊，恁阿祖是佗位人？阮阿祖是阮母仔彼爿的，所以伊是台南、北台南、南嘉義彼个交界，對對對。哦，你攏拄好佇交界就對。對，我攏拄好佇交界。佇交界吼，就定定有發生這个，親像我就是漳泉南啦，啊南北交啦。阮爸爸是北部人，啊，阮媽雖然是外省仔，毋過伊攏住高雄，啊伊蹛高雄的時陣，伊其實台語就一半句仔會曉講。啊，佮阮爸佮嫁予阮爸到𪜶兜的時陣，伊就佮序大人嘛愛學講講台語。啊，毋過講講講了，親像我這馬，彼工阿著就問我講：你哪會攏講食？我就講啊，細漢時陣就聽講這好食。啊，其實我是北部人啊，哪會講這好食？對，因為北部其實伊的調無遐爾懸，南部的調會較懸。啊，像阿著伊是宜蘭嘛，啊，我若欲偏漳，就是我阮爸這个系統的。我阮爸這个系統的，阮這邊是歇睏。歇睏。對，啊，伊就是歇睏。伊無彼个鼻音。對，會差一絲絲仔爾。漳州的鼻音攏誠蓋重。嘿。啊，若泉州，你講阮母仔彼爿，伊閣無遮爾全，因為伊是全閣較入來淡薄啊。對，因為𪜶倚布袋嘛，𪜶蹛彼所在倚布袋嘛，啊，布袋人你會發現𪜶咧講話就是有一个海口腔。對，啊，阮母仔𪜶閣無彼个海口腔。布袋海口腔其實佮鹿港彼爿的閣無無仝款。嘿啊。對。啊，所以彼陣啊，阮應該講我來做指導的時陣，伊就講，欸，啊，你若法度同時解決漳州佮泉州的問題，我就共伊講啊，我著尖沙人啊，我著尖沙人啊，啊，所以我一定是，我所以一定是，我若轉阮爸彼頭，我就會變伊的腔；我若轉阮母仔彼頭，伊就伊我就變阮母仔彼頭的腔。對。那若按呢，照你咧看吼，咧做台語指導員，抑有閣有欲做這个台語的，咱講欲拍片也好啊，欲出冊也好，咱應該注重啥物是上重要的？你感覺？上重要應該是生活化啦，因為咱畢竟台語指導伊的。這馬政府是講台語主流化。對對對，伊因為畢竟欲做主流化，咱知影講以早台語捌是通用語嘛。嘿，就親客人佮原住民嘛愛學哦。對，啊，通用語這个現象，阮兜就上直接反映，因為阮母仔𪜶大姊伊嫁外省的，鄭天龍大安，嘿，啊，阮二姨，阮二姨伊就嫁客人，六堆，嘿，啊，阮母啊，是恁攏是嫁予足外省，足外省，啊，佮足客足客呢。嘿，對對對，啊，所以阮內底的情形就是。彼陣仔欲嫁出來是自由戀愛，無毋對。啊，毋過遮的人咧講話的時陣，你著自細漢佇遐聽聽聽的，你會共遮個資料鬥鬥的。啊，你電調的時陣去索，你著會索出講，欸，對吼，啊，語言伊其實毋是像咱想按呢，是死的。就一个空啊落一个，一个空落一个，無這个物件。對，因為我逐工會收著譯稿，若按呢做，我攏會足生氣的。因為我感覺這是這就算是電腦嘛，改良嘛無遮爾戇啊。有可能，彼个稿其實就是伊，就是字典現現的，網路頂頭的資料揣揣的，啊，就共寫起來。伊就共鬥鬥咧，啊，彼就敢若車禍現場，你就會發現這个物件鬥起來是一個鬥菜刀，空安較會按呢講話，對。啊，所以我出來的物件，我是無佮意這个物件，抑是講哦，你可能就是比賽語言，啊，你佇遐攏讀比賽，借問者，你平常時仔敢會共恁老母講，媽媽。我回來了。有啥物暗頓會當食？你無做你敢若講？我囝，你去食屎。對，伊絕對是按呢，所以基本上我感覺這个物件是袂當存在。啊，你做台語指導，閣有另外一點較重要是，你愛有法度佮業主溝通，因為有可能是這个語言完全毋捌的。啊，你共伊講，哎，按呢嘛會當，按呢也會當。伊雄雄的，毋知影講伊欲做啥物選擇。伊就會揀上俗的啦。對。啊，有一擺是伊已經毋知影欲揀啥物選擇啊，伊就是會共你 complain 講，我就是我啥物攏毋知影，我較會請你來共阮算掠一个主意啦。嘿啦，啊，有的人是伊就感覺講，按呢也會當，按呢也會當。通常這種情形就是你是背稿出來的，會指導較會有這个情形。啊，無你若講自細漢，像我若做出來按呢。你著自細漢聽伊佇遐咧講，你啥物攏講，你著接收的就是生活化的語言，對啊，啊你共這生活化的語言摕入去學術的資料內底套，你會發現對的對有可能有精差、有走鐘、有毋對，啊對有可能就是真正有保留落來，對。所以我感覺吼，你若欲做台語指導吼，其實你講你考啊啥物 B2 啊、C1 啊，死土啦，這攏毋是重點。重點是你咧面對事工的時陣，你敢有法度佮業主講人話？對。講講人話對，毋是咱人話爾，係講人話。就是𪜶聽我語言，因為𪜶毋是逐个攏欲來讀博士班嘛，嘛毋是逐个攏欲做學術啦。啊，所以你愛用生活化的方法、生活化的態度，予𪜶知影講哦，台語指導毋是講哦，你偌學術偌普魯，較較需要來做台語指導。其實橋足重要的啦。嘿啊。啊，毋過吼，嘛有一寡人感覺講，因為這擺台語當咧無，啊，客語嘛當咧無，啊，若是有一寡咱講演員也好啦，影片也好啊，明星啊，歌手，𪜶若是欲用這個物件來做表演，啊，做表演嘛無要緊啊，足濟人咧唱咧講，按呢嘛誠好，啊，你按怎看？我感覺袂䆀啊！你若講若到我手頭的，伊講伊完全袂曉講，我感覺這對我來講毋是我較要的。我較要的是你願意使用無？哦，對。因為有的我接著足濟演員攏是共我講，欸，老師，我就是不會講啊，我袂曉講，無要緊，這攏毋是問題。吼，啊，你只要講你是來做這事工了，你感覺講，欸，我會使沓沓用，沓沓用，甚至就是講我可能佇戲內底用甲足足緊張的啦，啊，毋過你就是戲拍煞了，你生活當中閣咧使用，我感覺這就有夠，有達著彼個復進的效果。啊，你莫講因為哦，啥物補助案，你就來做一寡咕嚕咕嗦，抑是烏白做，啊，你做做較來予阮嫌。啊，予阮嫌了，你閣講無啊，我就是按怎按怎啊，吼。予咱嫌了，閣講啊，恁台文派攏足偏激啊，啥對按怎？對啊，這種的講實在，你就是哈，謝謝再聯絡，你莫閣找阮啊，真正高明。哦，真正有影是，就是這個，因為這擺就是講。政府有咧推，啊咧推的時陣，就親像你講的一寡龜蘆閉鎖的物件，就開始走出來。會疼嘛，推嘛。對啊。嘿啊，啊推啊，咧送袂疼，對無？啊，有的人就無愛用推啊。嘿啊，啊，所以你就講，有的就感覺講啊，恁咧哦，其實看來啦，阮就是阮台文界有一寡人，伊會注重講，啊，你就是一定愛寫字啦，一定愛按怎按怎。我感覺彼不清在啦。你按呢講雖然講不清在啦，啊，毋過你若講事實上吼，你著愛看這個人伊生活當中，伊是啥物場合接觸著台語文，抑是講伊的使用是按怎？你袂當講啊，你著一定愛寫是按怎？因為這有時仔會顛倒，予伊感覺講，我按呢我無愛啊。嘿，壓力傷大。對對對，抑是講按呢按呢需要犧牲的成本傷懸，伊著無愛做啊。對，所以我恁可能無法度想，無法度想的是，我佇台語指導進前，我是佇華視，毋是做在地新聞哦，在地新聞攏知影攏講台語哦，我就是新媒體咧做。新媒體咧創啊？新媒體就是社群。社群一定攏是華語的。對。啊，社群愛無用啥？社群就是像出一寡奇怪圖啊。華視的社群，敢我就罕咧看著華視的社群放咧我的面冊頂懸。哦，因為舊底已經換人啊，對對對，舊底已經換人。啊，這个物件就是，而且我是感覺講台語人有時仔咧做這个事工的時陣，伊會傷過強調教育本位。對，哦對，所以伊欲來教人物件啦，教你講台語，教你歷史，教你台灣按怎拄按怎按呢。你若我聽這種，我就會直接共耳仔關起來，我袂聽你講。因為阮有董事來，彼是台語人，啊，伊就是來開會，伊會講啊，借問一下，恁咧華視調台是佗一台？歹勢啊，就是華視調台。啊是佗一台，電視佗一台？啊歹勢啊，就是佇網路頂懸看的，毋是電視第一台、第二台這種的，無這種物件。對對對，所以這就是新媒體，予台語人較無法度去約著伊的彼個 tempo 的所在。啊，所以你毋管是少年的，抑是講較老緣的，老緣的咱當然無話講啦，因為咱有一段時間是台語人無法度去參加這个影視的事工嘛。吼，甚至講你講台語，我甚至接著一寡演員，伊會共我講，無啊，老師，咱這馬就是台語就是方言啊。哦，對哦，伊的想法閣閣方方你去死啊方！你我現在想講方言哦，啊你是借問一下，你是為佗出土的啊？你若閣咧共我講方言，我已經得欲袂記你這个物件。對，啊所以伊會感覺講，無啊，你彼國家語言發展法，彼就是咱咧耍的，彼無彼毋是正常的彼落彼。所以你這馬就是其實是意識較重要啦。復進對啊，你教我就會曉講話啊，你相看覓彼嘉玲我講啊，因為阮阿嬤攏叫我嘉玲嘛，阮阿公阿嬤攏叫我嘉玲，啊，你就知影我偌𠢕學話啊，學話毋是啥物困難的代誌啦，重點是你頭殼內底有彼個意識無啊？對。你若無彼個意識，你就足歹去做這个工課啊。嘿啊。對，親像我定定咧講哦，我較早的時陣其實因為細漢就看布袋戲、看歌戲，其實攏會是會講台語。啊，毋過有一段時間就是咧外口講台語時陣，別人聽無，聽無你就感覺講無莫講好啊。對。啊，就改講華語。啊，毋過這擺我就想講，我若袂感覺礙叫礙叫的就是別人，我就繼續共講台語吼。這擺這個台語的膽共提出來吼，咱就較直講，講甲逐家攏知影講，這是咱家己的語言按呢。其實學一个這个咱伊講國家語言啦，其實就是母語啦，就是你厝內人，你阿公阿嬤講，其實這擺嘛毋是母語，這擺是阿公阿嬤話啊。對。對，對少年人來講，你阿公阿嬤按怎講話，啊，你敢敢若佮你阿公阿嬤開講，你就用這个語言來佮𪜶做伙來講，啊，較捷講。咱這个節目呢，才會當繼續有閣較濟聽眾朋友聽有咱咧講啥話。好，今日誠感謝請著英語來替大家解破這个台語指導員，嘛無算解破啦。欸故事按呢。咱這道足欠人的哦，若有興趣緊入來。好，若是有興趣的人吼，咱會當英英語的面冊應該是開放的啦，應該攏揣有人啦吼。對對。啊，賴英語，咱就來揣。伊的心情字，這是我家己的彼个。你講啥？啥物名？閣講一擺。伊的心情字。哦，心情字啦。對，心情字，你去拍心情字就揣會著啊啦，因為會號這个名的人其實無蓋濟啦，因為我有共試過，對，啊，我攏拼佇遐攏無咧共經營，無啦，因為彼是代誌傷濟啊，所以我咧經營攏是無是無定期的按呢啦，嘿啊。若想欲了解閣較濟佮台語指導員有關的這个代誌吼，就當揣這个伊的心情字。嗯，咱是語言之聲少年人的現語廣播電台，咱後擺空中再會。